สวัสดีค่ะพ่อแม่พี่น้อง วันนี้มากินข้าวนำกันค่ะ กินซุปมะเขือนะคะ นี่ ซุปมะเขือ กับข้าวเหนียวค่ะ ข้าวเที่ยง แล้วก็มีผักกับค่ะ มีหยัง มีบ่ มีแตงกวา มีไอ้พริกหยวก มีมะเขือต้ม ถั่วฝักยาว แล้วก็ผักชีลาวนะคะ มากินข้าวนำกันเด้อ มันไผอยากมากินนำกันนะคะ ซุปมะเขือ เมื่อวานไปร้านเอเชียมาได้มะเขือนะคะ มาเด้อ มากินนำกัน คุยกันคำใหญ่ๆ แซ่บๆ คิดฮอดบ้าน อากาศหนาวๆ จังซี้นะคะเนี่ย กระติบข้าวก็แห้งๆ พี่น้อง เพิ่งเลิกงานค่ะ หิวข้าวแฮง อากาศก็หนาว หมุนผักชีลาวใส่ก่อน คุยคำใหญ่ๆ นะ นี่ แซ่บค่ะ ซุปมะเขือใส่ปลาไปนำพร้อม จังนัว พริกหยวก หวาน แซ่บค่ะ ครึ้มมื้อนี้ ข้างนอกหนาว 2 องศามื้อนี้ 2 องศาค่ะ หนาวอยู่ อันเดิมเลยเนาะ มะเขือ คุยเลยพี่น้อง เนี่ย คุยเลย แซ่บคัก แตงกวากรอบๆ เป็นมะเขือ ซุปมะเขือกับมะเขือต้ม เคยกินบ่ เก๋เป็นคนมักมะเขือ หิวคัก วิธีเฮ็ดก็บ่ได้บอก แต่หลายคนน่าจะรู้อยู่เนาะ นึ่งข้าวถ่าธันวาพร้อมค่ะ ธันวากินข้าวกับปลาตอนแลง เนี่ย ปลาข้าว ข้าวกับน้ำ เก๋เป็นคนหนึ่งที่กินข้าวก็ต้องกินน้ำพร้อมนะ แค้น ติดคอ หลายๆ ผัก บ่อ้วนเด้อ ไม่อ้วนค่ะ มีแต่ผัก แซ่บๆ กรอบๆ เผ็ดน้ำพริกหนุ่มเนาะ สองมือ หิวข้าวค่ะ ตอนแลงไปเฮ็ดงานต่อ ธันวาซ้อมฟุตบอลอีก มื้ออื่นธันวามีแข่งฟุตบอลวันเสาร์กับวันอาทิตย์ ตอนแลงเลยจะไปซ้อม พี่อ๋อบ่มีแข่งค่ะ อาทิตย์นี้ แซ่บๆ ทางเมืองไทยพากันข้าวขึ้นเล้าแล้วบ่เนาะ ทางเมืองไทยสะออนเขาเลยกินข้าวใหม่ เบิดติ๊บแล้ว อิ่มแล้วพี่น้อง บ่าย 2 เวลาอังกฤษ เงินเหี่ย ตั้งแต่มาอยู่อังกฤษใหม่ๆ ค่ะ ย่าสานให้ ติ๊บข้าว ได้เก็บมันไว้ บ่ถิ่มเด้อ มูลมัง อันย่า อันแม่ใหญ่ มูลมังแม่ใหญ่ เพิ่นสานให้ โอ้ย อิ่มแล้วค่ะพี่น้อง เกือบหมด เดี๋ยวจะ เคลียร์ๆ ใส่กล่องไว้นะคะ โอเคค่ะ เก๋ก็อิ่มแล้วเด้อพี่น้องเด้อ กินบ่เบิดค่ะ จ่งข้าวไว้ให้ธันวาพร้อม เดี๋ยวธันวากลับมาโรงเรียนนะคะ ผักก็เบิดแล้ว มันหล่นนะคะ โอเคค่ะ เก๋ก็ขอบคุณหลายๆ สำหรับการติดตามนะคะ อย่าลืมกด Subscribe กดกระดิ่งไว้แหน่เด้อพี่น้องเด้อ ขอบคุณหลายๆ ค่ะ สำหรับการรับชม บาย